యా హాయ్ హలో ఎవ్రీవన్ వెల్కమ్ బ్యాక్. సో వెల్కమ్ టు పీసీసీఏ. సో ఇప్పుడు మనతో ఉన్నారు మౌనిక. సో ఈవిడ మన బీసీసీఏ రెగ్యులర్ బ్యాచ్ స్టూడెంట్, సిఎంఏ ఫైనల్ కల్కి బ్యాచ్ స్టూడెంట్. ఓకే, ఫస్ట్ అటెంప్ట్లోనే సిఎంఏ ఫైనల్ గ్రూప్ 3 కంప్లీట్ చేశారు. ఓకే, సో ఎస్సీఎం 71 మార్క్స్తో ఫస్ట్ అటెంప్ట్లోనే గ్రూప్ 1 క్లియర్ చేశారు. సో ఇప్పుడు మనం ఆవిడతో మాట్లాడదాం. సో ఫస్ట్ అటెంప్ట్లోనే గ్రూప్ 1 క్లియర్ చేశారు కాబట్టి ఆవిడ ఎంత హ్యాపీ ఫీల్ అవుతున్నారు, వాళ్ళ ఫ్యామిలీ రియాక్షన్ ఏంటి, వాళ్ళు ఎంత హ్యాపీ ఫీల్ అవుతున్నారు, సో ఆవిడ ప్రిపరేషన్ స్ట్రాటజీస్ ఏంటి, అండ్ అలాగే సో తన జూనియర్స్కి అగైన్ సేమ్ ఫస్ట్ అటెంప్ట్లోనే గ్రూప్ క్లియర్ చేయాలంటే, అలాగే ఎస్సీఎంలో హై స్కోర్ వాట్ ఎవర్ ద సబ్జెక్ట్ అదర్ సబ్జెక్ట్స్లో కూడా హై స్కోర్ చేయాలంటే ఏం టిప్స్ సజెషన్స్ ఇస్తారు. ఇప్పుడు మనతో ఉన్నారు మౌనిక, ఆవిడతో మాట్లాడదాం. యా, ఫస్ట్ ఆఫ్ ఆల్ Hi, sir. కంగ్రాచులేషన్స్ అమ్మ మౌనిక. Thank you so much, sir. ఓకే, సో ఫస్ట్ అటెంప్ట్లోనే గ్రూప్ 3 క్లియర్ చేసావు. Yeah. ఆ, ఏంటి నీ ఫీలింగ్ ఏంటి, అలాగే మీ పేరెంట్స్ బ్యాక్గ్రౌండ్ అంతా కొంచెం ఫ్యామిలీ బ్యాక్గ్రౌండ్ కూడా చెప్పు. అంటే చాలా టైం పీరియడ్ తర్వాత నా లైఫ్లో వచ్చిన సక్సెస్ ఇది. సో గ్రూప్ 3 క్లియర్ చేయడం అనింది చాలామంది ఎందుకు గ్రూప్ 4 క్లియర్ చేసుకో ఫస్ట్ అని చెప్పారు నాకు. కానీ గ్రూప్ 3 క్లియర్ చేసుకుంటే గ్రూప్ 4 ఈజీగా అవుతుంది కదా అని చెప్పి గ్రూప్ 3 జాయిన్ అవ్వడానికి ట్రై చేశాను నేను. సో అలా గ్రూప్ 3 బీసీఏలో జాయిన్ అయ్యా. ఓకే, మీ ఫ్యామిలీ గురించి ఏదైనా చెప్తావా? మై ఫాదర్ కాంట్రాక్టర్, ఇంకా మా మమ్మీ హౌస్ మేకర్. నేను పొద్దున్నే 6కి రిజల్ట్స్ వచ్చాయి, నేను వాళ్ళకి కాల్ చేసి చెప్పాను అనమాట. మా డాడీ అయితే ఫుల్ హ్యాపీ ఫీల్ అయ్యారు. మా మమ్మీ అయితే ఇంకా తన వర్డ్స్ కూడా రావట్లేదు అనమాట. చాలా ఎగ్జైట్ ఫీల్ అయింది మమ్మీ కూడా. ఎందుకంటే చుట్టూ రిలేటివ్స్ కూడా ఏంటి మీ అమ్మాయి ఏం చదువుతుంది, ఇంకా చదువుతుందా అంటే వాళ్ళు కూడా ఫుల్ ప్రెషర్ ఫీల్ అవుతారు కదా సార్. సో ఎప్పుడైతే కొంచెం సక్సెస్ అది కూడా ఫైనల్లో వెంటనే అయిపోవడం అనింది, వాళ్ళు కూడా హ్యాపీగా ఫీల్ అయ్యారు చాలా. ఇంకా అందరికీ కాల్స్ చేసి చెప్పటం గ్రూప్ 3 అయిపోయింది అని చెప్పి, అలా వాళ్ళు కూడా చాలా హ్యాపీ ఫీల్ అయ్యారు. నాకు చాలా బాగా అనిపించింది ఓకే ఈ సక్సెస్ బీసీసీఏ వాళ్ళు రావటం. ఇంకా ఇంకా హ్యాపీగా అనిపించింది నాకు. ఓకే, మీ ఫ్యామిలీనే కాదు మా బీసీసీ అందరం కూడా చాలా హ్యాపీ ఫీల్ అవుతున్నాం. ఓకే, సో ఫస్ట్ ఆఫ్ ఆల్ బీసీసీఏతో నీ జర్నీ ఎలా స్టార్ట్ అయింది, అసలు బీసీఏలోనే ఫైనల్కి జాయిన్ అవ్వాలని నువ్వు ఎలా డెసిషన్ తీసుకున్నావు, సో ఎందుకు చూస్ చేసుకున్నావు అంటే ఏం చెప్తావు? జనరల్గా బీసీఏ కోసం నాకేం తెలీదు, కానీ నా ఫ్రెండ్స్ అట్లా బీసీఏ కూడా ఒక ఇన్స్టిట్యూట్ ఉంది ఎక్స్క్లూజివ్గా సిఎంఏ కోసం అని చెప్పి నాకు చెప్తా ఉంటే సరే అని చెప్పి అనాలిసిస్ చేసా మిగతా ఇన్స్టిట్యూట్స్తో కూడా కలిపి. బీసీఏ మ్యారథాన్స్ విని అట్లా నాకు బీసీఏ మ్యారథాన్స్ వినగానే ఒక పాజిటివ్ మోటివేషన్లా అనిపించింది. లైఫ్లో చాలా టైం పీరియడ్ తర్వాత సక్సెస్ ఫెయిల్యూర్ చూసి ఈ మోటివేషనల్ వీడియోస్ వినగానే యా మనం కూడా పాస్ అయిపోగలం అని కాన్ఫిడెన్స్ అయితే వచ్చింది నాకు. ఓకే సో అలా బీసీఏ క్లాసెస్ మ్యారథాన్స్ విని కనుక్కుంటే సిఎంఏ ఫైనల్ గ్రూప్ 3 క్లాసెస్ స్టార్ట్ చేస్తున్నారు హైదరాబాద్లో అని తెలిసింది. సో హైదరాబాద్ వచ్చి నేను జాయిన్ అయ్యా గ్రూప్ 3కి. నాకు ఫస్ట్ చాలా బాగా నచ్చాయి క్లాసెస్. యా ఓకే, సో నీ సక్సెస్లో బీసీఏ కాంట్రిబ్యూషన్ ఎంత ఉందంటావు, సో బీసీఏ టీం గురించి కానీ సో ఏమన్నా చెప్పాలనుకుంటే? జనరల్గా అందరూ కన్ఫ్యూజ్ అవుతారు ఈ బుక్స్ సరిపోతాయా, ఏ ఇన్స్టిట్యూట్ జాయిన్ అవ్వాలి అని చెప్పి. సో బీసీఏ బుక్స్ అయితే నాకు చాలా బాగా నచ్చాయి సార్. ఓకే, ఈ బుక్స్ తప్ప నేను ఇంకేం చేయలేదు, మిగతా బోర్డ్ మెటీరియల్ కూడా నేను చూడలేదు. జనరల్గా 2 బుక్స్ ఇస్తారు, కాన్సెప్ట్ బుక్ ఇంకా అఫ్ కోర్స్ మీకు తెలుసు కాన్సెప్ట్ బుక్ ఇంకా వర్క్ బుక్ ఇస్తారు. దీంతో పాటు ఎంసీక్యూ సెషన్లో ఎంసీక్యూ బుక్లెట్ కూడా ఇస్తారనమాట. మీకు జనరల్గా పాస్ట్ క్వశ్చన్ పేపర్స్ అవన్నీ చూడడానికి మనకు ఆబ్వియస్లీ బద్ధకంగా ఉంటుంది. సో ఈ బుక్స్లో ఎలానో అవన్నీ ఇంక్లూడ్ చేసి ఉంటాయి కాబట్టి మనం పాస్ట్ ఇయర్ క్వశ్చన్ పేపర్స్ కూడా చూడక్కర్లేదు. ఓకే అలా అన్నీ కవర్ అవుతాయి. మ్యాథ్స్ నేను రెగ్యులర్ బ్యాచ్ తీసుకున్నాను కదా, రెగ్యులర్గా క్లాసులకి అటెండ్ అయ్యేదాన్ని. క్లాసెస్ కూడా చాలా బాగా చెప్తుండే బీసీఏలో, ఓకే బాగా అర్థమవుతుంది. అంటే బేసిక్స్ కూడా నాకు రావు అనుకునే వాళ్ళకి కూడా బేసిక్స్ నుంచి చెప్తారనమాట. ఈచ్ అండ్ ఎవ్రీ పాయింట్ కవర్ అవుతాయి క్లాస్లో. యా, సో ఎస్సీఎం 71 వచ్చాయి, బట్ ఓన్లీ ఎస్సీఎంఏ కదా, అన్ని సబ్జెక్టులు పాస్ అవ్వాలి కదా గ్రూప్ క్లియర్ అవ్వాలంటే. ఓకే, ఎస్ఎఫ్ఎం డిటి లా ఎస్సీఎం, ఓకే ఈ సబ్జెక్ట్స్ నీకు ఎలా అనిపించాయి, టీం గురించి గ్రూప్ 3 టీం అండ్ గ్రూప్ 4? సో ఐ నో
నువ్వు గ్రూప్ 3 కంప్లీట్ అయిన తర్వాత ఎగ్జామ్స్ రాసిన తర్వాత ఇమీడియట్గా నువ్వు గ్రూప్ 4 కూడా ఇక్కడే జాయిన్ అయ్యావు. యా సార్. యా గ్రూప్ 3 గురించి, గ్రూప్ 4 గురించి, ఫ్యాకల్టీస్ గురించి. నాకు బీసీలో గ్రూప్ 3 క్లాసెస్ బాగా నచ్చాయి కాబట్టి గ్రూప్ 4 కూడా నేను ఇక్కడే జాయిన్ అయ్యా. గ్రూప్ 3లో మెయిన్ ఏంటంటే ప్రతి ఒక్కరికి ఒక వీక్ సబ్జెక్ట్ ఉంటుంది, ఒక స్ట్రాంగ్ సబ్జెక్ట్ కూడా ఉంటుంది అనమాట. నాకైతే వీక్ సబ్జెక్ట్ డిటి. డిటిలో నాకు బేసిక్ మార్క్స్ వచ్చి నేను పాస్ అయ్యాను అంటే అది అఫ్ కోర్స్ భాస్కర్ సార్ వల్ల. భాస్కర్ సార్ క్లాసెస్ చాలా బాగా చెప్తారు, బుక్స్ కూడా చాలా బాగుంటాయి. ఎట్ ది సేమ్ టైం నాకు ఎస్సీఎం అంటే నేను సీఏ బ్యాక్గ్రౌండ్ అనమాట, సో నాకు డిఎం పార్ట్ ఏం రాదు. రాజేష్ సార్ క్లాసెస్ డిఎం అయితే ఇంకా యాజ్ ఇట్ ఈజ్ ఒక ప్రొసీజరల్ ఆస్పెక్ట్ లో చెప్తారు. డైరెక్ట్ గా మీకు చాప్టర్ పేరు రాగానే మీకు ఆ చాప్టర్ లో ఏమేమి ఉన్నాయో అవన్నీ కూడా మీకు మైండ్ లో ఒక చార్ట్ లాగా అనాలిసిస్ వచ్చేస్తుంది. సో మీకు అది చాలా ఎగ్జామ్ లో బాగా యూజ్ అవుతుంది. నాకైతే ఎస్సీఎం లో బాగా యూజ్ అయింది. ఎస్ఎఫ్ఎం రవి సార్ చెప్పారు. ఎస్ఎఫ్ఎం ఏంటంటే చాలా కన్ఫ్యూజింగ్ గా ఉంటుంది అనమాట ఎవరు చెప్పినా, కానీ రవి సార్ ఒక క్లారిటీగా మళ్ళీ మళ్ళీ చెప్పిందే రిపీట్ చేస్తూ ముందైన క్లాసెస్ మళ్ళీ రివైజ్ చేయడం వల్ల ఏంటంటే ఎస్ఎఫ్ఎం కూడా మనకి అంత భయం అయ్యదు. ఇంకా లా నాకు థియరీ అంటే చాలా భయం. భవ్య మ్యామ్ అయితే ఫుల్ ఒక మోటివేషన్ అనమాట, ఏం కాదు థియరీ పాస్ అయిపోతాం, ఈ ప్రొసీజర్ లో రాయు ఇలా రాయు అని చెప్పారు నాకైతే మ్యామ్. నాకు బాగా అనిపించింది పాజిటివ్ గా. సో ఆ పాజిటివ్ తోనే ఎగ్జామ్స్ రాసా, పాజిటివ్ రిజల్ట్స్ తో బయటకు వచ్చా. ఓకే. సో నెక్స్ట్ సో గ్రూప్ 4 క్లాసెస్ కూడా ఇక్కడే జాయిన్ అయ్యావు కాబట్టి ఓకే ఆబ్వియస్లీ అబౌట్ గ్రూప్ 4 గురించి. గ్రూప్ 4 ప్రెసెంట్ అయితే సిఎఫ్ఆర్ ఇంకా కాస్ట్ ఆడిట్ ఎస్పిఎంబివి నడుస్తున్నాయి ప్యారలల్ గా. ఆల్రెడీ ఐడిటి క్లాసెస్ అయిపోయాయి. ఐడిటి క్లాసెస్ విన్నాను, మణిదీప్ సార్ చెప్పారు. అఫ్ కోర్స్ మీ అందరికీ తెలుసు మణిదీప్ సార్ చాలా బాగా చెప్తారు ఐడిటి అని చెప్పి. జనరల్గా ఐడిటి నాకు తెలిసినంత వరకు అంత మంచిగా చెప్పిన ఫ్యాకల్టీ అయితే నేను చూడలేదు మిగతా ఏ మారథాన్స్ అయినా కూడా. మణిదీప్ సార్ లైవ్ ఎగ్జాంపుల్స్ ఇస్తారు, రిపీట్ చేస్తారు. ఫస్ట్ ఆఫ్ ఆల్ మనకి డిటి ఐడిటీలో ఏంటంటే ప్రీవియస్గా క్లాస్లో అయినవి రిపీట్ చేస్తేనే మనకి అర్థమవుతుంది. సో ప్రీవియస్గా అయిన క్లాసెస్ రిపీట్ చేయడం వల్ల ఏంటంటే మనకి మంచిగా చదవకపోయినా మళ్ళీ రివైజ్ అవుతుంది అనమాట. నాకైతే ఐడిటి క్లాసెస్ చాలా బాగా అనిపించాయి. మిగతా క్లాసెస్ ఇప్పుడైతే ప్రెసెంట్ వింటున్నా. ఎస్పిఎం బీవి రవి సార్ ఇంకా మన రాజేష్ సార్ చెప్తున్నారు, అల్లాడిస్తున్నారు క్లాస్. థ్యాంక్ యూ. ఓకే సో నెక్స్ట్ నీకులాగే సో ఫస్ట్ అటెంప్ట్లో గ్రూప్ 3 కానీ గ్రూప్ 4 కానీ క్లియర్ చేయాలన్నా ఓకే సో హైయెస్ట్ మార్క్స్ ఇలా ఎస్సీఎంలో 71 తెచ్చుకున్నట్లు మన జూనియర్స్ కూడా 70+ స్కోర్ చేయాలంటే సో వాళ్ళకి ఏం సజెషన్స్ టిప్స్ ఏం చెప్తావు? ఫస్ట్ అయితే ఏ ఇన్స్టిట్యూట్లో జాయిన్ అయ్యారో ఆ ఇన్స్టిట్యూట్ని ఫస్ట్ నమ్మాలి, అదే అందరూ చెప్తారు. ఇక్కడ ఏంటంటే మీకు డైరెక్ట్గా సార్ వాళ్ళతో కమ్యూనికేషన్ ఉంటుంది కాబట్టి మీకు ఇంకా ఎక్కువ యూటిలైజ్ చేసుకోవచ్చు సార్ వాళ్ళని. మా బ్యాచ్లో అయితే చాలా వరకు మ్యాక్సిమం పాస్ పర్సంటేజ్ ఉండింది తెలుసు సార్ వాళ్ళకి. మ్యాక్సిమం అందరూ పాస్ అయిపోయారు ఎయిదర్ ఆఫ్ ద గ్రూప్. ఏంటంటే ఎస్సీఎం అంటే నాకు మ్యాక్సిమం స్కోర్ వచ్చింది నా గ్రూప్ కంప్లీట్ అయిన దానికి ఎస్సీఎం డిఎం. ఫస్ట్ నుంచి చెప్తా ఉంటారు ఎస్సీఎం డిఎం స్కోరింగ్ సబ్జెక్ట్ అని చెప్పి. సార్ చెప్తారనమాట ఇట్లా ఫాలో అవ్వండి ఖచ్చితంగా మీకు ఎగ్జామ్షన్ వస్తుందని. బ్లైండ్గా సార్ని ఫాలో అయితే ఖచ్చితంగా ఎగ్జామ్షన్ వస్తుంది, రోజు చదువుకోవాలి. అంటే ఆ రోజు ఆయన క్లాస్ని ఖచ్చితంగా ఒకసారి రివైజ్ చేసేదాన్ని నేను. సో దానివల్ల నాకు ఎగ్జామ్స్ టైమ్స్లో అంత బర్డెన్ ఏం అనిపించలేదు ఎస్ఎం డిఎం. ఎట్ ది సేమ్ టైం నేను డిఎం కొంచెం గట్టిగా పట్టుకున్నా అనమాట. సో 5 క్వశ్చన్స్ రాయాలి, అందులో 3 క్వశ్చన్స్ నేను డిఎం రాసా. డిఎం పట్టుకున్నందుకు మధ్య మధ్యలో అంటే కొన్ని కాన్సెప్ట్స్ చదివి కొన్ని కాన్సెప్ట్స్ వదిలేస్తే ఆబ్వియస్లీ రాని కాన్సెప్ట్స్ నుంచి ఒక 2 క్వశ్చన్లు వచ్చాయంటే ఇంకా రాయలేం మనం. సో వదిలేయకుండా అన్ని కాన్సెప్ట్స్ నేర్చుకోవాలి. ఎస్సీఎం కొన్ని చాయిస్ తీసుకొని కొన్ని మార్జినల్ కాస్టింగ్ ఇంకా స్టాండర్డ్ చాయిస్ తీసుకొని మిగతా చిన్న చిన్న చాప్టర్స్ అన్ని చేసా. ఎక్కువ స్కోరింగ్ నాకు ఎంసీక్యూస్ లో వచ్చింది సార్. అలా ఓకేనమ్మా. సో ఫైనల్లీ నీ ఫ్యూచర్ ప్లాన్స్ ఏంటి? ఫ్యూచర్ ఏం చేయాలనుకున్నావు ఏంటి? ఫ్యూచర్లో ఫర్ ఎగ్జామ్స్ రాయాలి, రాసి ఆ తర్వాత జాబ్ ప్రాక్టీస్ ఏదైనా
ఓకే. ఆలోచిస్తున్నారు ఫ్యూచర్‌లో ఏం చేయాలని చెప్పేసి. ఫస్ట్ అయితే ముందు గ్రూప్ 4 రాస్తది. ఆ తర్వాత సో, ఫ్యూచర్ గురించి డిసైడ్ అవుతారు. ఓకే. సో, ఫైనల్లీ థ్యాంక్ యూ వెరీ మచ్ మౌనిక. బీసీసీఐ నుంచి మేము ఒకసారి కాల్ చేయగానే, "సార్ నేనొస్తాను సార్, నేను చెప్తాను సార్" అని చెప్పి. సో, నువ్వే మళ్ళీ ఫాలో అప్ చేసి వచ్చి ఓకే ఇంటర్వ్యూ ఇచ్చినందుకు. సో, థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సార్.